여러분, 오늘도 잠 못 이루셨나요? 2025년 수면장애로 병원 찾은 사람이 무려 120만 명, 진료비만 3,300억 원이 넘었습니다. 불면증, 코골이, 얕은 잠, 현대인의 3대 수면 문제. 그런데 이제 AI가 당신의 수면을 책임집니다. 첫 번째, AI 스마트 베개. 코골이 소리를 AI가 감지하면 베개가 자동으로 각도를 조절해 기도를 열어줍니다. 두 번째, AI 수면 매트리스. 당신의 심박수와 호흡을 실시간 분석해서 맞춤형 진동으로 깊은 잠을 유도합니다. 세 번째, 스마트홈과 연동. 조명, 온도, 습도까지 AI가 당신의 수면에 맞춰 자동으로 조절합니다. 결과는 수면의 질 30% 상승. 이제 매일 아침이 개운합니다. 수면의 질을 바꾸고 싶다면 구독과 좋아요 눌러주세요.